পরের জমি ঘর বানাইয়া আমি রই, আমি তো সেই ঘরর মালিক নই, আমি তো সেই ঘরের মালিক নই। মাত তো এবারে ফালাইবা নায়। ঘর তো নাই, ভাঙ্গা চাঙ্গা এখান আছে, আমি বুঝিন মেম্বার। এ কানা বেটা, কামলা ফুয়া, বায় চাই। পরের জায়গা, পরের জমি, ঘর বানাইয়া ফুতি রই। আমার তো সেই ঘরের মালিক। কানো বে? আল্লার দুয়াই রে। মগজ টেঙ্গা অই যায়। কানো বে, আস না রে। তোর বেটা এখন ফ্যাশন ধরিল, মেম্বার অইলে তো। গরু নি, গরু দিলাইছি। গরুর কথা তোরে কে কইছে? কে? বিয়ান তাই মানুষ আইছইন নি কেউ? না। আইছইন না? না। ও একটু বাদে লাইন ধরিলিবা। ই দালিদ্দর এমন এক গাঁওত আমি ভুটো দালাইছিলাম, এমন খন্নাস মানুষ এগুনে তো খবিস, ফকিরর বাচ্চা না বুলি। বিয়ান অইবার, বিয়ান কাউয়া ডাকার আগে তারা লাইন ধরিলে। অগুর কোমরো বেদনা, অগুর মাথার বেদনা, অগুর দাস্ত, অগুর কামড়ি, অগুর রেগার বই নাই, অগুর কার্ড নাই। আমি কিতা করতাম? মেম্বার অইছি, একবারে মরি দিতাম নি? আমি মেম্বার অইছি, ঘর টর আইলে আমি দিয়া দিতাম, ওটা উত্তর। তারার এখন দাস্ত সারা বিভিন্ন বড় বড় স্টেটও মেম্বার অকল অইন দেখছি, হুনছি নিউজও। যাত মেম্বার অইলে কুনুকে জিকায় না, হে মেম্বার যেতা ভালা লাগে তা করো। আমার দালিদ্দর অকল হাবুলিয়ে লাইন ধরিলে, বুঝছো নি? ফুয়া, ফুড়ি, বাতা, কানা, লুড়া, লেংড়া, বিকলঙ্গ হকলতা আমার নু বাতা বুঝিন লাগে। কত গিয়া উবা? যেগু আইবো, কইছ চাচা আইজ বাড়িত নাই। তুমি নু দেখি বাড়ি। যেমনে জুতা লইম, দাঁত ফালাই দিম বেটা। যা, যেখান কইছি অখান বাড়ি। ও তো হক, হক অইয়া চলা যায় না, উবা। এমন পাকনা। নাই পাকনা উল্টা। দেখিস কুনু আইলে কইস আমি বাড়িত নাই। পরের জাগা, পরের জমি, বিছনা করি ফুতি রই, আমি সেই ঘরের মালিক নই। বিয়ান তানি অনো উবা করাইয়া থই দিলা, আবার কেউ আইলা না। এইবার ডাট্টা রোদি মাঝে। কিতা করতাম, আবার ভাতও খাইছি না বিয়ান। বিপদো পড়লাম নি কও চাই। আইজ 3 মাস অই গেল, ফ্যামিলি ডকুমেন্টেশনর এপ্লাই করলাম, আবো পর্যন্ত দিল না। আইজ এই বাড়িত যাইছেন গিয়া পাইনি বেটা গুতারে। কুজলো ভুট গুতা দিছি। উবা, তুরা উবা। কিতা অইছে বে? দে বে, ফোন দে বে, তুরা দে। দম লও না তে। ও বেটা, তুরা মেম্বার দাদা লাগবে, ইতাম বেদে দিমর, তাইন তুরা ফোন দে। তাইন বাড়িত না, তাইন কইছইন, কেউ আইলে কইতাম তাইন বাড়িত না। তাইন কই আইছইন নি? ও। দূর বেটা, আমারে ফ্যামিলি ডকুমেন্ট নাই দেবার, ওই আর 3 মাস অই আর এপ্লাই করার, ইখান আবো দে না, দি বেটা, স্যার, তাইন। তাইন কইছইন তাইন বাড়িত না। দূর বেটা, দেই হর। যাইও না রে বাবা, দে মার হবে আমারে। দে হর, স্যার। কোন কথা, আইয়া আজকে বাড়ি। আইজ পাইছে নি বেটা, উতারে গিয়া। 3 মাস থাকি ওখানটা দেনা। তুরা দম লও। কিতা অইছে বেটা? আমার এই বাদি যাইও না রে বা, মোরে মাইর খাওয়াই যায়। কিতার লাগি? মাইর খাওয়াই বেটা, তোর কথা কইতা না বে, আমি কইমু অন্য পথে দিয়া আইছি, ও বাবা কইমু আইছি। তুই চিন্তা করিস না, চিন্তা করিস না, আমি যাইয়ার যা। আমি বেটা উতারে যাই। তোর বেটা খেসা খাইতে না বে। ও মেম্বার সাব। ইয়া, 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 বেটা কি আমার দিকে দৌড়াইলো কেনে বা? আল্লার দুয়াই রে বো। 100 100 করি টেকা, 700 টেকা নিয়া আর ওই এক ফ্যামিলি ডকুমেন্ট লাগি। চাচা, চাচা, ইতার লাগি আইছি না রে বা আমি। ইস রে বা, তুমি তো দে দৌড় দিলায় কও চাইন। আমি আইজ আমার ফ্যামিলিত পয়লা আছলা পাঁচজন, এখন অই গেছইন আর একজন রে বা। ছয়জন ওখান জানাইতাম করি তুমার গেছে আইছি। ও ভাই, আও রে বা, ভাই, আও। ফ্যামিলি ডকুমেন্ট বেটা বাদেও দিবায়। এখন ছয়জন অইছে, এখন ছয়জনও লাগবো তো এখন, বুঝাই রে নাই না আমি কান। ও চাচা, চাচা, ও ভাই, আও রে বা, ভাই, আও। কিতা বা? ও ভাই, আমার জীবনে আও না আছে না, আমি তোরা কাম আছে রে ভাই, আইছলাম কামে উঠছি না ভাই, আও। আচ্ছা, যে আমি জিও করছে, আমি মনে করছি বিরোধী দলর কে আইছে বেটা, বিরোধী দলর ইটা রিস্ক অইয়া। না, ইটা তো ঠিক আছে, আচ্ছা, বউ, আমি আইছি রে বা, ওই জন্য কথা লাগিও আইছলাম, আরে বই না, আপনে কইম আমি। ওই তো লাগে দৌড়ে ইয়া উঠছি। একটা আপনার জুয়ে গিয়ে মনে আমার ফটো আটকাই দিছিল। ও, গুরু এখনো তৈছি। ইটাও খালি বিরোধী দলর চক্রান্ত, খালি চক্রান্ত বিরোধী দলর, বুঝছো নি? ভাত খাইবার কুদরত নাই, ইটা আইলেন রাইতে ঘুমাইন যায় না। ইটাও ঠিক আছে বেটা, এগুলো আমার আইতে কিতা কয় জানো নি? কয় চাচায় কইছইন চাচা বাড়িত নাই। কয় নি? আমি আর তো কান শুনি বাদে আমি ঠেলা মারি ফালাই আইছি। এর বাদে এই সুসরা বাচ্চা রে, ফাংনা মেদে বিয়া দিলা, এখন বিয়া দিলা, তানি কেন বুঝাইন? কিন্তু কিতা করি মানুষরে কন্ট্রোল করানি জানইন না। যাই হোক চাচা, এখন ওটার লাগি আইছি আমি কই। আপনারে যেহেতু আমি ফ্যামিলি ডকুমেন্ট দিছিলাম, মানে এই 3 মাস আগে আর কি। এটুকু আমার ফ্যামিলিত বেটা আছলা পাঁচজন। ওহো। বুঝছো নি বা? এখন অই গেছি আমরা ছয়জন। তাহলে কইলাম আপনারে ওখান কই আইয়া। আর নয়া ওটার লাগি পাইছি আর আমার এখন ভাইবার টারি, ওখান তা মানে গইছে না নি বা? ও তার আর এগু ফুয়া না ফুড়ি বা? এগু বেটা ফুয়া। আল্লাহ দে, তোমার তো আর সামনে ভোট দিলাইবো। ও ভোট দিলাইবার লাইলে। এখন মাতুল গিয়া যে ওই টেকা 900 লাগি দিব তো। ও, ভাইবাটা খান বার করতে। ও, সেক্রেটারি টেকা দেবা লাগে, ব্লকও দেবা লাগে, ও এমএলএ সেমএলএ সারারে পয়সা দেবা লাগে। ইটা তো সবটাও ঠিক আছে রে বাবা, ও ফ্যামিলি টিকফির লাগি আনলা 100 100 করি 700 টেকা, আবো ওখানটাও দিল না। আর ঘর দুয়ার ওটাও বেটা বানাইলা না, ওই জন্য 700 900 আউরি লইরা। হ্যাঁ? ঘর দুয়ার তো বানাই যায় না। এ কিতাবে খালি উতারে ঘরো নেও রে, আয় রে, আয় রে, নাতিনও সার জ্বালায়। ফুতিলো। যাই হোক, জিও করো, তেরা আমারও ফুয়ার নয়টা ফুয়া, ফুয়ালি ফুয়াইন। ফুড়িয়ে গুতা নাই। তা ঠিক আছে, ঠিক। টেকা 500 অইলে অইতো না নি বা? 500, না, তুমি তো আর নিজর মানুষ ভোট দিছো না নি? ও। 500 অইব। আচ্ছা, জিও করিও। আমারে একটু খেয়াল, আল্লাহর দোয়াই নাতিনও সাই খুনতে নিবি। আচ্ছা, জিও করিও, 500 টেকা দিলাইও। আর আমি এক বাজু করিয়া দিমু, চিন্তা করো না। আমি মেম্বার, তুমি যেন ভোট দিও না, তো চিন্তা করো কিতা লাগি, 500 টেকা। আজি দিবায় কোন দিন, ওখানটা কইলাও, আমি 500 টেকা কোনো দিয়া যাই নাকি? দিলে 500 দিলে। কোন দিন দিবায়? টেকা তো আইলো, আমি রেডি দিলাম। না, না, আগে কইলাও। ও নিয়োগী, নিয়োগী সামনের সপ্তাহ নিয়োগী। কি বার? একবার কইলাও। আইজ কি বার? আইজ তো মনে হয় আছে মনে হয় শনিবার মনে হয়। শনিবার। তো গেছে শনিবার নিবা কি দেও? গেছে শনিবার। সামনে শনিবার ওটা বেড়া লাগি যায়। আচ্ছা। ও আচ্ছা, আচ্ছা। মেম্বারের পয়সা, মেম্বার তো মানুষের কাছে তো যায় কি? ও, পয়সা টয়সা গরু বানাইতে হয় না, দেখছো না নি, গরুতে পাঙ্গা সাঙ্গা। তো জিও করিও, আমার কান্দা দিলে এরবা সামনে শনিবারে। যাই। সাফাই করে এখন বানাইলা মানে, মানুষের চোখ যাইব কি বেটা? ও না, ও কিতা করবা, এর জায়গা বানাও এখন, আর ওলা আর বাবু রইতাই নি, দেখো চাই। ও, মানুষ কইবা মেম্বারর বাড়ি ওলা। ও, আচ্ছা, ঠিক আছে, যাও। তে আই আমি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও, বাবা। বাবা যাও, বাবা যাও, বাবা যাও। এই সুসরা বাচ্চা কেন? এই সুসরা বাচ্চা ভাই, আসাই। হানো রে। প্রেমের বিষে ধরছে গো যারে, কি করিব পয়সায় তারে গো বিষে। হানো রে, কন্যাসর। পরাণ যায়। প্রেমের বিষে পরাণ যায় গো, পরাণ যায়। প্রেমের বিষে পরাণ যায় গো। কিতা, তুমারে গানটা কিতা লাগি আতো ধরছে কও চাই? আমি বাইলাইমু তুমার বেদনা করবো। ও অখান কইছি আমি। সুসরা আর সুসরা। মানুষ আইন গেইটো দাঁড়াই, তুই কানো আসলি? ইবাদি আইছইন না তা? কুনবায়দি আইছইন? আর কুনবায় আইছো? ইবা দেখছি না আইতে। আইছইন, দেখছস না? না। হেন কইলে তুই কইছস, আমি বাড়িত নাই কইছস। ইবা দেখছি না তো তানরে। হে আইয়া কিতা কইছে? কইছে আমি যেলা তুমার ওগুরে জিকাইছে কামলা গুয়ারে, হে কইছে তুমি বাড়িত নাই, ওটার লাগি আমি আইছি। তুমি যেন বাড়িত নাই, তে ইখান কইলা গেলা তুমি। আমারে উল্টা শরম দিছে। খানা তো, খানা তো রান্না খানতে ভালো, সুসরা বাচ্চা। খোদার কসম চাচা, আমি কইছি না। মিছা মাতিস না, দাঁত ফালাই দিমু সুসরা বাচ্চা। আমি কইছি না। আমি বুঝি না, তুই কইছিস না। ও হয়ে বাইক দেখা দেখ, আবার আইবে, যা, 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 হট, হট। এ মন নাই পাকনা উল্টা। যা, আল্লাহ। আস্তা দুনিয়া ঘুরি একবার হতো না। মাথা খারাপ করিছে, হ্যাঁ? আস্তা বাড়ি ঘর এরিয়া কোনো নাই, এমন চুসরা। গরিব তার খেগে তো। এটা বে, এটা না। চাচা নি? এটা কিতা রে? যে রান্না তো না, ইয়া তোরা ঘুমাইছিলাম। ও বাস, লাগাত হুত, লাগাত হুত। ইনো কিতা? তোরে এদিন গরুর লাইন কথা কইলাম, গরু ভাত পাতি দেখি যা টিল্লার উপরে। আর তুই আন টাইমে 1টা 1:30টার সময় ঘুমাই দি। আমি আস্তা দুনিয়া রোজের মাঝে নু বইতে বইতে বুড়া লাগে, বাদে ওই যাই বাড়িত গিয়া এখন ঘুমাই। আইছি, আইয়া ঘুমাইয়া। ইখান তোর বাপর বাড়ি নি, নি ঘুমাইতি? তোরে মাসো 700 টেকা দেই গরু, আমার গরু সরু চাইতে, গেট ফোর দিতে। তুই অন্য দিন ঘুমার এখন পয়সা দে, তাও পয়সা দেওয়া দে, টাকা নেই। এখন, আচ্ছা, তো শুনতে ওরা বাপর, তা বাপর, তা বাপর, বারো, বারো। অনো, অনো দা। ও বলা, ও বলা, ও বলা। চাই। বিয়ানে গরু এগুন নিয়া কই দিছলি? টিল্লার উপরে। আর টিল্লা দিয়ে হরাইছলে নি? হরাইছি একবার। এখন কয়টা বাজে? কইতে জানে? না। মাথা হরাইলতে না মারি এখন। হ্যাঁ? মাথা রক্ত নু বার অইবো মাথা থাকি। তোর মাথা ডান্ডা মারলে রক্ত বার অইলে মাথা হরাইতাম না নি আমি। আমি গেছলাম বাজারো। বাজারো গিয়ালে রাইতর সময় বাজে 4-5 মানুষ আইছে আমার বাড়ি। আমি ও বাড়ির পিছের দিক গিয়া মতিন আমার দরজার হামাইয়া বাকি দরজা বাড়ি গেছি। খালি মানুষর ডরে। এখন আবার লাগে আর আবার লাইন। তুই জানোস না, চাচার উপরে দুশমন বেশি। বিরোধী দলের সময় চাল করে। আর খাইতায়, টেকা টুকা যেন মানুষ দিতায়, যেন জমাইয়া রাখছি। তো তুমিও খাইতায় পারো, 700 টেকা, ই মাসে বেতন পাইতে না তুই। যা, ওই রঘু যা, ওই রঘু যা, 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 যা। তোমার মাঝে কি বুঝলাম, বাচ্চা। পিস পিস আর পিস পিস। এ মো সুসরা খাবানি, দেখরায় নি কিলা ঘুমায়। তাও আমার বিছনা। বেটির জাগা দেই না, অনো, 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 হেই আমার। হেল্লা রে, হেল্লা রে, জুতা। বাড়ি ছেড়ে দিব রাই। ভালা লাগে না, তুমি সব বাড়িত নাই। গেছে কি দিয়ত। আমি বেটি করে কইলাম, "উতারে থইয়া যাও।" নয় লইয়া গেছে কি। হেই, দেখরায় নি, সুসরা বাচ্চাগুলোর অবস্থা, হ্যাঁ? আমার শান্তি নাই, কুত্তার শান্তি আছে, আমার শান্তি নাই। আর হে কিলা ঘুমানি ঘুমার। হায় রে হায়, কি জাত আল মাংসর টেকা। ও মেম্বার সাব, মেম্বার সাব, বাড়িত নি বা? চিনি চিনি লাগে না। ও মেম্বার সাব। আমি বাড়িত নাই বা। ইস বা, সামনে সপ্তাহ কইলে আপনি বাড়িত কেউ বাড়িত নাই। ও মেম্বার চাচা। ও বেটা, ও মিছা কথা মাত মাতিলায় কিলা কও চাই? কে বা? ও, জিও নি বউ। আচ্ছা, জিও, আমার তো আজকে শনিবার অই গেছে বা। আজ কি বা? শনিবার না নি, আমার ও ভাইবা তখান নেবাত আইছলাম। শনিবার আমি কিতা করতাম তে? আমি তো শনিবারে বাড়িতেই বারই না। ও আচ্ছা, আমার ভাইবা তখানতা দেও বা, ওই দিন কোনো 500 টেকা দিয়া গেলাম না নি, কইলাম ভাইবা তখান আপনে কইলা শনিবারে আইয়া নিতাম। ও কিতা কছ বলে, একবারে খোদার নাখাস্তা এক মাত এখান মাতিলে। কোনদিন পয়সা দিলে আমারে? ই হিসেবে এদিনও না 500 টেকা দিয়া গেলাম, আর আগর ফ্যামিলি ঠিক বলে ধুর, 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 ধুর। ই মিছা মাত মাতো কেনে? আপনে মেম্বার, ই মিছা মাত মাতো কেনে? কিতা? না, না, আমার ও 700 টেকার 500 টেকা দিলা। মারিস না রে ফুয়া। আমি কই আর আমার 700 আর 500। না রে ফুয়া, মাথা ফাটাই দিমু। কিতা ফাটাই দিলা? দে ফাটাইলে পারি। সতই মেম্বার ওরা। না, ফাটাইলে পারি। আমার 500 আর ও 700 টেকা ওগুন দিলে, আমার ভাইবাটা আর ও ফ্যামিলি কিতা লাগতো না। কিতা 700? কোন দিন নিলে? ও অন্য জনে হেদিন নিলে আমার। আউরি মেলাইস না, আউরি মেলাইস না, তোরা মগজ টেঙ্গা করাইস না। কবিসও করাইস না। এগুন দিতায় না নি? কিতা নিলে না দিতাম বেটা, কিতা টেকা ভাইবার ফ্যামিলি ঠিক কইবা তো পয়সা লাগে, তে কোন দেশর নিয়ম? ইটা পয়সা নিছো না, নানি? কোন দিন পয়সা নিলা? ঠিক আছে, আমি আজকে প্রধানরে লইয়া আইমু। যা, যা, প্রধান কি, প্রধান কি আবার? ও দেখ ভাই, আরে প্রধানরে লইয়া আই, আরে গরম করলি প্রধানও। ঠিক আছে, ঠিক আছে। হর, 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 সিরিয়াস হর। আচ্ছা, প্রধান হইছে যার। 2 বছর হইছে না, পাস করার কোন বিষয় তো ভালো লাগে বা। বুঝে নাই পয়সা। থাক। ইয়া, কিতা বাজু, ও আপনার বাড়ি যাইতাম, ওরে আমি আইছি, অখন দৌড়াইয়া আইয়ারি বাজু। ও, তোরা দম পালাই। আপনার বাড়ি যাইতাম, ওরে আইছি বা। যে আপনার, আমরার গাঁওর জন্য সতই মেম্বার। হ্যাঁ। তানরে ও আমি আইজ থাকি বহুত আগে দিছলাম family two copy এখান। তো ইখানো আমার টাইন 100 100 করি 700 টেকা নিলা, ইখানো দিলা না। অখন ভাইবা টেকাখান দিছলাম। গেছলাম বেটায় শনিবারে, বেটায়ও ডেট দিছলা আরে। গেছলাম, গিয়ালে বেটায় আরো যে গদা বদা লইয়া কয় ডান্ডাইয়া মাথা ফাটাইলিবো, অতা ফাটাইলিবো, অলা ফাটাইলিবো। বাদে আমি বললাম, "আমি তো আর পারতাম না আপনার লগে, তে আর আমি মেম্বার, আমরার প্রধানরে লইয়া আই গিয়া।" আপনারেও বেজান খুঁজাই রে ভাই, পঞ্চায়েতে পাই না। কত আওয়া আইছে কইয়ার পঞ্চায়েতে, অখন কইয়ার বাড়িত যাই গিয়া দেখি। আপনার ভাই রাস্তাত পাইলিছি। পঞ্চায়েতো পাইতা কিলা, বুঝছইন নি? পঞ্চায়েতো ও যে নানান কাম কাজ আছে না নি, সাইডো বায় দৌড়াদৌড়ি যাওয়া আওয়া লাগে, বুঝছো না নি? ও অখন আমি বর্তমানে ও নিচে বাইক রাখি আইছি, বুঝছো নি? যাইতাম ও বাড়ি, ও চাচার তুরা লাগাল পাইতাম। ও ইমার্জেন্সি দরকার গতিকে আইয়ার। সতই মেম্বারর মাত ইতা মাতিয়া লাভ নাই, বুঝছো নি? আইজ থাকি 3.5 মাস আগে এক রাড়ি বেটির বাত্তার লাগি বেটায় টেকা 700 খাই ফালাইছে। বেটারে সতর্ক করছি, এর বাদেও বেটায় ও কাণ্ড কান করের, চিন্তা কররায় নি। আমার বাবা যে কাণ্ড করছইন, বুঝছো নি? কিতা করমু কও? অখন আমি অইলে আপনারে কই যে অত বড় গদা বার করছে রে বো, ওই ডান্ডা মারি মাথা ফাটাইলিবো। চিন্তা কররায় নি। মাতলেও তো দরবারর কাম। এখন কিতা করতাম কও চাই, এখন কিতা এখন আমি আপনারে লগে লইয়া ও বাড়ি যাওয়া লাগবো। এখন আমি যাইতাম আছলো। আপনে ইবা যুবা বাদে যাইবা। অখান কইছলাম প্রধানর কথা, কয় প্রধান কেগু? কথা কইছে নি? ও, এখন আপনে চলইন, আপনে না ছাড়া কুনু লাইন নাই আমার। কইছে নি প্রধান কেগু? ও, কথা লাই তো কইলাম না, আপনারে অখান কইয়া নিমু। চলইন, আপনে চলইন, আপনে না ছাড়া কুনু জুই অইতো নায় রে বাপ, আপনার বুঝছি। বেটা কইছে নি প্রধান কিগু? ও, কয় প্রধান কেগু? ওলা যে চুক মারে, ইনো আমার লগে আর অইতো কত দরবার, আপনে চলইন, আইন। আইন। আইজ বেটার একদিন কি আমরার একদিন। ও। চিন্তা কররায় নি। ও, ওটা দুই একজন মেম্বারর কারণে পুরা গোটা মেম্বার সমাজর বদনাম। চাচা, উঠো। ও চাচা। চাচা, উঠো। ও চাচা। উঠো না। যেমনে মারমু লাত ওয়ালো ফিটিং করলিম বেটা, হারাতেই। ঘুমাইবার খুঁজো তাই, একটা পাগল বেং, খালি খেলা করে। হিবলা খুঁজার কেগু আইছিল? ও ভাই, হুনো না। ও চাচা, হিবলা খুঁজার কেগু আইছিল? ও গিয়ে প্রধানরে গিয়া লইয়া। ফোন আইছে দেখ। ফোন আইছে দেখ কেন? ও। ও, কি রে, প্রধান, কিতা দেখি? প্রধান না কিতা? প্রধানরে গিয়া লইয়া নু গিয়ে। হ্যাঁ? প্রধানরে লইয়া। কে? হিবলা খুঁজার কিতা এগু আইছিল নাকি? ভাই, ভাই বাতর লাগি। ও গিয়ে গিয়া প্রধানরে লইয়া। প্রধানরে তুই দেখছস নি? ও, প্রধান, আর প্রধান। কত আইছুন নি? ও। ও ভাই, ওটা লাগাল, তুই কিতা কস বে ইটা? ইস রে, সখী রে, তুমি আইজ সাফর কিতার লাগি, আর সখী রে। আল্লাহ, ইস, মারিয়া আরছে। কইস আমি বাড়িত নাই। ও সাগু, চাচা রে, চাচা বাড়িত নাই কইস। আচ্ছা। আর বা, তুমি লগে আও, বুঝছো নি? তুমি লগে গেলে দেখবা যে, কিতা কয়, কয় মেম্বার সেম্বার মাথা সাথা ফাটাই দিত। আনো বা। কোনটা নিব এখন? ঘরো নি কি না? আচ্ছা, দেখি, ডাকো সেটা। মেম্বার চাচা, আমার ডাকলো জবাব লইতো নায় বেটায়। আপনে ডাকো। দরজা খুলো চাই রে বো। এ বাবা। মেম্বার, মেম্বার কানো? তাইন কইছইন তাইন বাড়িত না। তাইন কইছইন তাইন বাড়িত নাই। ও। দেখো নি বাবা, ও, ও, লাই। যেমনে তাবা মারমু না নি, দাঁত ফালাই দিমু সবটি। অনো বও। অনো বও, ছোট বাচ্চা। কানো, কানো গেছইন, মেম্বার কানো? তাইন কইছইন তাইন বাড়িত না। মিছা মাতিস না। মিছা মাতিস, তাইন কইছইন তাইন বাড়িত নাই। তার মানে বাড়িত থাকিয়া বেটায় কইছে তোরে কইতে বাড়িত নাই। কানো গেছে ক। যেমনে থাবা মারমু, দাঁত ফালাই দিমু। ক, ক, কানো গেছইন? তাইন পিছে গেছে। তে তো ওলা কইতে। পিছে। আও ভাই, ও, দরজা খুলো, বারো। ভাই, তুই আমরার লগে আয়। আমরার লগে আয়। হ্যাঁ। তো লাগাইয়া তুই যাইতি, আর ওকে গিয়ে আরো তুমি বাদি। আরে, কোন বিপদে পড়ছি? চিন্তা করতে। আরে বাবা, 500 টেকা, এর বাদে আরো ও ফ্যামিলিটি কত এখন লাগবে বেটা? মুখ বন্ধ করো বেটা, এই লুকাইছে বাইরে করা লাগবে। ওই বেটা, খানা, খানা, কই যাইছে? আমি ওই মেম্বার আইছে। মেম্বার কোন জায়গায়? এটা খালি শব্দও না যায়। আল্লাহ, প্রধান বেটা মারি ফেলাই দিও আমাদের। আল্লাহ, ভালা আছেন? আসসালামু আলাইকুম। ও লইয়া আইছে এখন মেম্বার, মাথা উথা ফাটাইলাও। প্রধান বেটারে লইয়া আইছে, বুঝছো নি, আপনার কাছে। জি না, করে দে একটা। করে দে তাই নি? জি, করে দে একটা। ও, আপনার ইটা কিতা আনলো? না, অনো রইতে মাইতাম, শীত লাগে রাস্তা গরম। গরমর মাঝে শীত লাগে। বেল বাজের কটা? আইউক্কা, ওয়াদি, ওয়াদি বারিন্দা বাজাই। আউক্কা। না, খের, আমরা দলর খবর কিতা, ভালা তো না? খুব ভালা, খুব ভালা, খুব ভালা। না, বিরোধী দলর শয়তানি করলেন, আমি জানি। আচ্ছা, অনো ভাই। ঘরে দে একা, ঘরে দে। আয় একা, বারে কিলা অইতা, আয়। আল্লাহ, ভাই। আমি কত সম্মান করি। আল্লাহ, গরিবর বাড়ি আত্মীয় না। অইছে, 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 আর তো বলান, নিয়ম থাকি বলান, ইয়ে করার কাম নাই। বও, বও। বও বেটা, বও। চাচার বাড়ি বেটা বইতে। মন বড় প্রধান, মেম্বার মানুষ, প্রধান আইছইন, প্রধান লইয়া আইছইন, মন বড়। বও বেটা, বও, বও, আমি ভাঙলে ভাঙি যাচ্ছে, স্যার ভাঙবো, বও, বও, বও। চাচা বেটা কত মায়া করে তোমরা। কিতা খাই? ঠান্ডা খাইবা না গরম খাইবা? কুনতা খাইতাম নায়, বুঝছইন নি? আপনে যেতা খাওয়াইতরা মাঝে মাঝে, মানষর রাতর যে মাত হুনাইতরা, ও তাই পেট ভরি গেছে। মানষে মাতবা, মানষে মাতবা, আমি কাম করি আর তো, মানষে মাতবা, মানষে আমার গৌরব মুখে মুখে ঠুটে ঠুটে, ঠুটে ঠুটে ফুটের আমার মাত। আমরারে কুনতা মাততে দিবা নি? জি, মাততে তো। ও বেটারে চিনইন নি? বাদলদার হুয়া নানি? তে চিন পাইছইন দেখা যায়। চিনি তো, কম কম পাই, ভোটর সময় দুই দিন দেখছি। আচ্ছা, বেটা ইদানিং আপনার বাড়িত আইছলো নি দুই তিন দিন? হারাম, খোদার কসম, কুনুদিন আমি আর ভোটর আগে আইছলাই নি তখন। ওই দিন রে বানু আইয়া দিয়া গেলাম 500 টেকা, ও, বাইবা টেকানোর লাগিয়া। খোদার না কসম, খোদার না, ইটা কিতা কও? আমি আপনারে কই অখন, আপনারে রাস্তাত তো কইছি। আমারে বেটায় ফ্যামিলির কপি এখান এপ্লাই করছে আইজ থাকি 3 মাস আগে। আমার ফ্যামিলিত আছলা বা পাঁচজন, অই গেছইন ছয়জন, বেটায় আবার ফ্যামিলির কপি এখান দেয় না। নিল 900, 100, 100 করি আরো 700 টেকা। সেদিনকে আইয়া বললাম, "ও বাইবাটার এখান বার করতাম আরে।" বললাম, "তো এখান বার করি লাগবো না নি?" বলে, "বার করতাম," কইয়া কইলো বেটায় 900 টেকা দিতাম, বললাম, "না বা 500 টেকা দিয়া।" ও 500 টেকা নগদ জাগাত বইয়া দিছি। এখন আইসলাম, আইলে বেটায় ওগু পর্যন্ত তুলছে। কই ডান্ডা মারি বলে মাথা ফাটাইল তো। কইলে, "আমি তো আর ইতারে পারতাম না রে ভাই, আমি প্রধানরে গিয়া লইয়া আই। আর তাইন আইলে এমনে তোমার লগে মাতিবা।" আচ্ছা, কই, আপনারও মাথা ফাটাইবো বলে, কইতো, "প্রধান কেগু?" প্রধান টাইমে কত মায়া করি, ইতা কিতা কয়? আচ্ছা, ওইটা কিতা হালত কইন চাই? বার্থ সার্টিফিকেট বার করতে টেকা লাগে নি? আচ্ছা। না, না, আপনারে পঞ্চায়েতো কোন দিন কে, কোন সেক্রেটারিয়ে বা ব্লকো যাওয়ার বাদে কে, কোন অফিসারে কইছইন আপনারে যে টেকা দেওয়ার লাগি? হ্যাঁ? আর ফ্যামিলি টু কপিত নাম তুলতে সময় পয়সা লাগে নি? 5 টেকা, 20 টেকা অওয়া দেখছইন না নি আপনে? ইটা আবার কিছু, ইটা বিরোধী দলর চক্রান্ত হচ্ছে না। বেটা বিরোধী দলর নি? বেটা বিরোধী দলর নি? এখনো যে কোনো সমাবেশ অইলে বেটার পরিবারর সারা মানুষ আগে থাকইন, ঝান্ডা লইয়া আগে। ও যে আপনে যে কাণ্ডটা কররা, ওটা ঠিক কররা নি কইন চাই? ও আপনারার লাখান দুই একজন মেম্বারর কারণে গোটা পঞ্চায়েতর বদনাম, গোটা দলর বদনাম। ও যে আমরা পঞ্চায়েত বডি আছি যে, আমরা যে যতজন মেম্বার প্রধান আছি যে, আমরার ইজ্জত রাখছইন নি আপনে 4 আনার? আমরা বাদ, আপনে ছাড়াও যে আরো 11 জন আছি আমরা। না মানে। কিতা না মানে? কিতা না মানে? আপনে আছলা কিতা আর এখন অইছইন কিতা, ওখানতা একটু চিন্তা করইন না কিতার লাগি? ভোটর আগে আপনে আছলা কিতা? কিতা আছলা? সতই মিয়া আছলা, ও তো সতই মেম্বার। সতই মিয়া আছলা, বালা কথা, সতই মিয়া আছলা। ও যে টাটা রইদর মাঝে কুদাল লইয়া মানষর বন্দে বন্দে গিয়া কাম করছইন, আজিরা কাম করছইন। এখন ইতাও তো লাগের না আপনার। এর বাদে কিতার লাগি মানষর উপরে ই নির্যাতন আপনে করইন? না, মানে একজন মেম্বার অইয়া আপনে যে এইসব জিনিস করইন, ইতা ঠিক অয় নি? একজন মানুষ আপনার কাছে কিতা না মানে, না মানে? কিতা না মানে? আপনে কইতা চাইতা কিতা? না মানে। দেখ, ওগু দেও, ওগু দেও। কোন গজব? হ্যাঁ, বাদ দে রে বা, এরকম নাই। তা হোক না। আমারে কোন বিপদি বানাইবা আপনে, বুঝছইন না নি? আপনে বুঝরা না, ইটা বিরোধী দলর চক্রান্ত। আচ্ছা, বালা কথা, বিরোধী দলর চক্রান্ত বুঝ পাইলাম। আইজ থাকি যে 3.5 মাস আগে, মনো আছে নি? রাড়ি বেটির ভাতা। রাড়ি বেটির ভাতার লাগি আপনে কিতা করলা? রাড়ি বেটির গেছ থাকি টেকা লইলা 700 টেকা। বেটি আমারে কান্দি কান্দি কইলো, "আপনারে পাইলাম, ফটো পাইয়া আমি আপনারে বুঝাইলাম, কইলাম, ইতা জিনিস বালা না, ইতা করবা না।" একজন মানুষ আপনার দ্বারস্থ অয়, আমরার দ্বারস্থ অয়, কোন সময় দ্বারস্থ অয়? যখন আমরার প্রয়োজন পড়ে। ভোটর আগে তো আপনে, আমি, আমরা সারা ঘরে ঘরে গিয়া মানষর আতে পায়ে ধরিয়া ভোট খুঁজিছি না নি? ইখান তো ঠিক আছে, না মানে। আচ্ছা, ও যে ফিরিয়া না মানে কইবা না আপনে। ও যে জনগণ মনো করইন, ও যে আমার যে ও বাত্তিও যাও বালা, আর বাইও বালা, সম্পর্ক কিতা আমি ঠিক বুঝিয়ার না, যেতাউ অউক। ও যদি তাইন নি জনগণ? ও বেটা যদি ভোট দিত না, আপনে পাস করলা নি অনে? ওহো, আমি তো খেয়াল করলাম, মনে হয় জনগণ মনে করছে আরো কিতা। আরে মেম্বার বানাইছো রে বা, জনগণ কিতা বুঝবায় না? মেম্বার তো আমরা বানাইছি নি, আপনারা বানাইছইন। তা তো ঠিক আছে, আপনারা তো সবতা ঠিক আছে রে বা, ওয়ার্কর সময় দেখলায় না কত লাঠি লইয়া আমি ঘুরলাম, বেটায় এখন আমারে সুসারে চিনের না। তো জনগণ নো নি যত বাড়াতে, একলা একলা খেলে জনগণ। ভোট একটা, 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 একটা করিয়া জমিয়াও তো কয়েকটা অয় না নি। আচ্ছা। যেরা ভোট দেইন, যারার ভোট দেওয়ার অধিকার আছে, এরাউ অইলা গি সব জনগণ। জনগণর কাছে গিয়া আমরা আত পাতিলাম ভোটর সময়। তে আপনে কইলা না, আপনে জনগণ, তে তো আমি এই মনে করো আপনারে হেল্প করতাম। আমি তো মনে করছি আপনে সাধারণ মানুষ। সাধারণ মানুষর নামও জনগণ। ও, তে তো আমি মনে করছি বিরোধী দলর চক্রান্ত। এটা হইতে পারে বিরোধী দলর চক্রান্ত। যাই হোক ভাই, ইতা বাদ দেও, আমার ও যে টেকা যেগুন দিছলাম, ওগুনতা দিলাউক, আর আমার ইতা ভাইভাটা আর family two copy লাগতো না। 7 5 1200 টেকা দিছলাম, ওগুনতা কই দিলা ইতা? বেটার 1200 টেকা যেগুন লইছইন আপনে, ওগুন আইজ বিয়ালে মানে মানে ওগুন দিবা, বেটার ওগুন ঘুরাইয়া। আর বার্থ সার্টিফিকেট আর family two copy, জি। এই দুইওটা আপনে 3 দিনর ভিতরে, দরকার অয় পঞ্চায়েতো আপনে আমারে কইবা, আমি লাইন করিয়া ইয়ো করিয়া দিমু, আপনারে সবতা ইয়ো করিয়া দিমু, ওগুন আনিয়া আপনে লইয়া যাইবা বেটার বাড়িত। মাত অইলো গিয়া আমি যেন ওগুন অ্যাপ্লিকেশন লেখা আমি কিন্তু পারি না, আমিও টিপসই দিই, কিলা? আমি লেখিয়া দিমু, আমি লেখিয়া দিমু। পয়সা যেগুন খাইছইন আপনে ওগুন বার করি দিবা। অখন বড় অইন, পয়সাগুন বার করি দিবা। আচ্ছা, দিলেন। আর জীবনে আপনে ইতা করবা কইন। দেখইন, হুনইন, আপনে একলা বড় নায়। আমরা যে বর্তমানে পঞ্চায়েত বডি আছি, আমরা 12 জনে বডি আছি, আপনে সহ। আপনে ছাড়াও আমরা 11 জন আছি। আমরা যুদি চাই, আপনারে যুদি আইজও চাই যুদি, তে আমরা আপনারে দল থাকি বরখাস্ত করতাম পারি, ইতা কেনে? বহিষ্কার করতাম পারি। ইতা কেনে মানে? ইতা তো মনো দুঃখ লাগি যায়, আপনার অনো কাজ করলাম। বালা কথা, দুঃখ লাগি যায় যুদি, ইখান যুদি বুঝবায়, তে মানষর মনো দুঃখ দেইন কিতার লাগি আপনে? আপনে বড় অইলা করি এখন মানষরে মারিলতা নি? আচ্ছা, আচ্ছা, ঠিক আছে, আপনারা ক্ষমা করতে হবে। আপনারা কিতা? এর বাদে আপনে বেটা বাড়িত আইলো, বেটায় আমারে এখন ফটো কান্দি কান্দি এক হিসাবে কর, আপনার বাড়িত আইলো, আপনে লাঠি দি মাথা ফাটাইলতা, কিতা করিলতা, কিতি করিলতা, বেটায় কইছিল প্রধানর কথা, আমার কথা কইছিল, আপনে বুলে কইছইন, প্রধান আবার কিগু? কথা বুলে কইছইন। প্রধান, তাইন প্রধান কইতা আমি জানি না, আমি বলছি প্রধান মরছে আরো কিতা। আমি তো আরো গরম অই গেছি। তে কইবা, আপনে ও বেটারে আতাই ফিতাই ইয়ো করি দেইন, খুশ করি দেইন। খুশ করি দেন। আর বিয়ালে আপনে টেকা অগুন দিবা বেটার। আপনে কানো ধরইন, কইন আর জীবনে ইতা কাম করতা নায়। আর জীবনে যতদিন আপনে আছইন মেম্বারিত। আরাম লাগে, আরাম লাগে, খানা দাওয়া। মারো কিতা লাগে? আচ্ছা, ই কামলা। তুমি কিলা সার ধরাইনি? তো কামলা হয়ে ওলা সার, আমি খানা ধরতাম। আপনে ভুল করছইন, আপনে কিতা ইয়ে করতা না নি? যাও, চালু যাও। এখন সাইড দাও। আপনে আর ইতা করতা নায় তো? না, ইতা করতাম না। দেখইন জানি, ইতা জিনিস ভালা নায়, বুঝছইন নি? আপনারে মানষে ভোট দিয়া বড় বানাইছইন, আপনে বড় অইছইন। আপনে এখন একজন অধিকারী, বুঝছইন নি? আপনে মানষর বাদি চাইতা, বুঝছইন? মানষরে মায়া করে। আগে মনে করতে আমি জনগণ, তো তাই মনে করো আমি তার দিয়ে বললাম না। আমি তো সাধারণ মানুষ। আচ্ছা, ই ভুল আর করবা না। তার যে এর গিফট দিয়া। চা খাইয়ার না, এখন আর চা খাইতাম না, সময় কম। ও, সময় নাই, আমিও যাইতাম, কামো যাইতাম গিয়া। ওই তো, দেখো, বেটা কামো যাইতো। যাইয়ার গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইবা। তো দরখাস্ত তো করতে জানি। ই ভুলটা আর করবা না, দেখবা। খেয়াল রাখবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আল্লাহ, কত বড় বিপদ হয়েছে।